복도에서 들리는 비슷한 욕소리. 가해자 가족은 누구? 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. SNS 대화 형식으로 시끌벅적한 아파트 복도 이야기 반짝반짝. 에이 헐 저기 복도에서 또 욕소리가 들리잖아. 이 사람들 진짜 매일 모양 같아. 비 맞아. 저기 층간소음도 모자라서 욕까지. 누군가 전공하고 있는 거 아냐? 욕 인턴십 같은 거? 에이 그런 건가? 근데 저 욕소리는 항상 똑같지 않아? 구수의 좌우도 들어가고. 그러게. 저 가해자 가족들은 매일매일 심심한가 봐. 복도에서 야뱄 소리 내는 게 너무 쪽팔리겠다. 에이 진짜. 아파트 복도에서 속삭이기 단련 중인 것 같은데 대체 왜 그럴까? 아웃도어 디스트리트 스타일인가? 비 누가 오면 둘러싸는 호루라기 비타민도 있는 거 아니야? 공사 중일 때 대화하는 것처럼. 에이야. 맞아. 공사팀과 협력하고 있는 것 같아. 방음이 안 되는 돼지머리 같은 사람들. 누가 그러겠냐고. 뭐가 그런. 오토바이 배달부 통과하며 나와서 투덜거리다 도망가는 건 완전 특이해. 하고 가는 거야. 에이 그리고 택배기사도 곁에서 대사를. 살다 보면 이런 일도 있지. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.